자, 오늘은 오리 보양식을 만들어 보겠습니다. 오리 보양식. 오리는 준비해 왔고요. 소스 이렇게 오리 넣고, 이제 이 꾸지뽕나무 넣고요. 인삼 2뿌리 넣고요. 네, 대추 넣고요. 이렇게. 네. 담아내기도 2개 넣고요. 시래기도 넣고요. 시래기. 네. 된장하고 버물렀어요. 된장하고.
네, 이렇게 책상을 만들어 봤고요. 컴퓨터 여기다 놓을 거예요. 컴퓨터 책상을 만들어 봤고요. 이렇게 그냥 조금 이상하죠. 뭐 완벽하니는 안 된 것 같아요. 저는 이 나무 목공에는 재주가 없어요. 쇠는 잘 다루는데 목공에는 재주가 그렇게 많지가 않아요. 조금 목공은 약간 좀 그렇더라고요. 네. 그냥 그런 대로 하기는 하는데 완벽하지는 않더라고요. 짜투리 나무 여기 있던 걸로 이렇게 책상을 만들어 봤습니다. 책상을 이렇게, 유리는 이거 유리는 이거 갖다가 새 거는 아니에요. 이거 새 거는 아닌데 유리를 연져 봤고요. 그런 대로 괜찮을 것 같네요. 뭐 아쉬운 대로 컴퓨터 하나 놓고 뭐 키보드 놓고 뭐 모니터 놓고 뭐 이 정도만 하면 되죠. 뭐 이 정도만 하면 되죠. 옆에다 컴퓨터 놓고 모니터 놓고 키보드 놓고 이런 식으로. 이 모니터를 밑에다 놓을까 했는데 밑에는 필요가, 이 땅에서 수분이 올라오니까 밑에는 안 좋아요. 위에다 얹어놔야지. 아무튼 이렇게 목공으로 나무로 이렇게 컴퓨터 책상을 만들어 봤습니다. 네. 그냥 그런 대로 이렇게 그냥 쓰죠. 뭐 나중에 또
저 멋진 거 나무들 멋진 나무들 나오면 다시 만들어야죠 뭐. 우선 이걸 쓰다가 근데 단단하긴 해요. 단단하긴 해요. 나무를 그냥 막 완벽하게 넣어버려서 단단하긴 합니다. 자, 이렇게 만들어 봤습니다. 날씨가 지금 지난주에 상당히 추웠어요. 추워서 바이솔들이 지난주에는 약간 그 봄 기운이 느껴지는 그 정도였었는데 이제 뭐 다시 추워지니까 다시 이제 움츠러들고 바이솔들이 그냥 조그만해졌네요. 이게 이제 봄 되면 화려하게 변해요. 화려하게. 이렇게 뭐 아직은 뭐 손댈 게 없을 것 같습니다. 네, 아직은 특별히 이것도 니스칠을 하려고 합니다. 이것도 니스칠을 해서 오늘은 좀 늦었는데 니스칠을 해서 비가 맞아도 좀 그 방수가 되게 니스칠을 좀 할 예정이에요. 뭐 그냥 도로 겨울이 됐어요. 어제 상당히 추웠거든요. 영하 뭐 6도 7도 내려갔으니까 도로 겨울이 됐습니다. 자, 이렇게 뭐 저기 가지치기 좀 참 해야겠네요. 저쪽 감나무 가지치기도 좀 하고 엔진톱을 살려서 좀 해봐야 할 것 같습니다. 온실은 그냥 뭐 몇 개 살아 있어요. 몇 개. 뭐 촬영할 것도 없습니다. 몇 개 살아 있어요. 산불 조심 캠페인을 하고 있네요. 여기도 뭐 이렇고요. 네. 이제 좀 있으면 다음 달 이제 3월, 2월 이제 2월 달도 다 지나고 뭐 3월 달이 이제 내일 모레네요. 벌써. 그러니까 이제 3월 달 되면 뭐 좀 생기가 있겠죠. 이 거름도 갖다 놨네요. 올해 이제 쓸 거름인데 그 80호대를 이렇게 샀습니다. 그래서 이렇게 갖다 놨어요. 추워요. 오늘도 상당히. 근데 햇볕이 아주 따뜻하네요. 바람도 안 불고 조용하니 햇볕이 따뜻해요. 그래서 오늘 일을 아주 춥지 않게 일을 땀 흘려가며 했습니다. 저기 작업 공간 계속 꾸몄어요. 네, 작업 공간. 여기는 뭐 지난주에 마무리 됐고요. 뭐 여기 화초약이 요거 하나 붙였고요. 네. 간판 집스 같다. 요거 하나. 여기서 작업을 하루 종일 했어요. 공간거 꾸미는데 목공 작업도 하고. 오늘은 오늘 아침에 왔어요. 한 여기 6시경에 왔을 거예요. 어제 오지 않고 어제 동창 모임이 있어서 어제는 서울서 자고 아침에 왔습니다. 네, 자 이제 뭐 오늘은 그냥 이거 하는 걸로 만족하고요. 정리하고 서울로 올라가겠습니다. 감사합니다.